హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది లేదా ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో సూపర్ ఉంది, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. సో ఈ వీడియో మన సబ్స్క్రైబర్ పంపినారు. సో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, సూపర్ వీడియో ఉంది. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, 6 మొత్తం 6 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సో మొత్తం 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు, ఎందుకంటే ఎక్కువ ఫొటోస్ ఉన్నాయి, ఎక్కువ ఎఫెక్టు. సో ఎఫెక్ట్ కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి వరకు చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. ముందు ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి లాస్ట్లో ఉంటుంది ఒక ఫోటో, ఈ ఫోటోని 23 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, టైమింగ్ చూసి మాత్రమే యాడ్ చేసుకోండి. 3 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో 4 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసి మళ్ళీ లాస్ట్లో ఉంటుంది. సో టైమింగ్ చెప్తా, టైమింగ్ని చూసి యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ 20 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో 21 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు థర్డ్ ఫోటో, ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 1 2 3 ఫొటోస్ వదిలేసి ఇక్కడ చాలా ఫొటోస్ గ్యాప్ వస్తాయి, ఇక్కడ వదిలేసేయండి. మళ్ళీ ఫస్ట్ ఫోటో యాడ్ చేసి మళ్ళీ 7 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మధ్యలో గ్యాప్, ఇక్కడ 2 ఫొటోస్ గ్యాప్ వస్తాయి. మళ్ళీ ఇక్కడ 15 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి, 3 ఫొటోస్, ఇప్పుడు లాంగ్ గ్యాప్ వస్తుంది. సో లాస్ట్ ఫోటో ఇక్కడ 17 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో కంప్లీట్ అయిందిగా, నాలుగవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. చిన్న సైజ్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇక్కడ 2 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర పేస్ట్. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే చూసుకొని యాడ్ చేసుకోండి, చిన్న సైజ్. సో చిన్న సైజ్ ఫొటోస్ ఎక్కడ ఉంటాయో ఆ ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ అన్నిటికంటే చిన్న సైజ్ ఉంటాయి, వాటిని మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ చిన్న సైజ్ ఫొటోస్ ఉన్నాయి, దీనికి మాత్రమే పేస్ట్ చేసుకోండి. సో వీడియో లెంత్ అవుతుంది ఫ్రెండ్స్, ఏమనుకోవద్దు, ఎందుకంటే ఎఫెక్ట్ ఎక్కువ ఉన్నాయి
అందుకే కొంచెం లెంత్ అవుతుంది. ఇలా 1 బై 1 చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఇక్కడ 21 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసుకోండి. ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 5వ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్, దీన్ని కూడా 1 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి సో ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 8 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 1 2 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. సో మళ్ళీ గ్యాప్ చాలా వస్తుంది. మళ్ళీ ఇక్కడ 16 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 18 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఫోటో లాస్ట్, ఈ ఫోటోతో కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 1 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 1 2 3 4 5 ఫొటోస్ 6 7 8 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. 9 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా సేమ్ ఉంటుంది. సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా ఇక్కడ 2 ఫొటోస్ వస్తాయి. మళ్ళీ ఇక్కడ 16 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర సేమ్ ప్రాసెస్ పేస్ట్. సో మళ్ళీ 3 ఫొటోస్ గ్యాప్ ఇవ్వండి, ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ లాస్ట్లో ఉంటుంది. సో ఇక్కడ లాస్ట్ ఫోటో 24 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.